ދުޢާޔާ ބެހޭގޮތުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، މީހަކަށް ﷲ ތަޢާލާ ދުޢާ ކުރުމަށް ތައުފީޤު ދެއްވާފިކަމުގަ ވާނަމަ، އެމީހަކަށް އެވަނީ ހުރިހާ ހެޔޮކަމެއް ކަހަލަ ގޮތަކަށް ލިބިފައޭ. އަސްލު މީގެ މުރާދަކީ އެންމެންނަކީ ދުޢާ ކުރުމަށް ތައުފީޤު ލިބިފައިވާ ބައެއް ނޫން. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެބަ އިނގޭ ދުޢާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. އަޅުގަނޑު ދެންމެ ޒިކުރު މިކުރި ހުރިހާ ކަންކަމަކީ ހަގީގަތުގަ އެންމެންނަށް ވެސް އިނގޭ ކަންކަން. އެކަމަކު، އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލާ ހިނގާ. ކިތައް މީހުންނަށްތޯ ކަންކަމަށް ބޭނުން ޖެހިފައިވާ ޙާލު ވެސް އެކަންކަމަށް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ކުރެވެނީ؟ ކިތައް މީހުންނަށްތޯ މި ދުނިޔަވީ ކަންކަން ވެސް، އުޚްރަވީ ކަންކަން ވެސް، އެކަންކަމަށް ނުލާހިކު ބޮޑަށް ޙާޖަތް ޖެހިފައިވާ މިންވަރުން ވެސް، ﷲ ތަޢާލާޔަށް އެ ދުޢާ ކުރުމުގެ ބަދަލުގަ ދުނިޔަވީ، ދުނިޔޭގެ އެކި އެކި މީސްތަކުން ކައިރިއަށް ކަންކަމަށް އެދިގެން މިދެވެނީ. މީސްމީހުން ކައިރިއަށް ކަންކަން އެދި ނުދާށޭ ކިޔަނު. އެކަމަކު، ރިޒްޤު ދެއްވާ ފަރާތަކީ ﷲ ތަޢާލާ. ކީއްވެބާއޭ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ ޙަޟްރަތަށް ދުޢާ ނުކުރެވޭނީ؟ ސަބަބެއްކަމުގަ ވެދާނެ ﷲ ތަޢާލާ އެ ދުޢާ ކުރުމަށް އެމީހަކަށް ތައުފީޤު ނުދެއްވަނީއޭ. އެމީހެއްގެ ހުރި މިސާލަކަށް ފާފަތަކުގެ ސަބަބުން ކަމުގަވެސް ވެދާނެ ފަހަރެއްގަ. އެހެންމަ އެ ދުޢާ ނުކުރެވޭ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ ދުޢާއެއް ގޮތުގަ ކުރުން މުހިއްމު ދުޢާއެއް އެއީ، ދުޢާ ކުރުމަށް އަޅުގަނޑުމެންނަށް ތައުފީޤު ދެއްވާތޯ. އެ ތައުފީޤު ލިބިއްޖެ ކަމުގަ ވާނަމަ، މަގުމަތީގަ ހިނގާފަ ދާއިރުވެސް، މަސައްކަތް ކުރާއިރުގަވެސް، ސަޖިދައިގަ އޮންނައިރުގަވެސް، އައްތަޙިއްޔާތުގަ އިންނައިރުގަވެސް، އަދި މި ރޯދަ ހިފާ ދުވަސްކޮޅު ރޯދަ ވީއްލުމުގެ ކުރީގެ ވަގުތުތަކުގަވެސް އޭނާ ދުޢާ ކުރަން ބޭނުންވާނެ. އޭގަ އޭނާޔަށް ހިތްހަމަޖެހުން ލިބޭނެ ދުޢާ ކުރުމާ އެކީގަ.